आंगिकं भुवनंयस्य वाचिकं सर्ववाङ्मयं आहार्यं चंद्रतारादि तं वंदे सात्विकं शिवं। ये परमेश्वरुनिकैते ई समस्त भुवनमलन्नी शरीरमुगा उन्नवो, ये शिवुनिकैते वाङ्मयमंतयु भाषगा उन्नदो, ये हरुनकैते चंद्रुडु नक्षत्रादुलु अलंकारमुगा आभरणमुलगा उन्नवो, अट्टि सात्विक स्वरूपुडैन परमेश्वरुनिकि नमस्कारमु। ओंकार स्वरूपुडु, सकल चराचर सृष्टिकारकुडु, आद्यंतरहितुडु, गिरिजा मनोहरुडगु ఆ త్రినేత్రుని కరుణా కటాక్షానుగ్రహములు పొందుటకు, శివ సాన్నిధ్య సాయుధ్యములు పొందుటకు సకల మానవాళికి కేవలము భక్తిపూర్వక పూజనమే సరి అయిన ముక్తి మార్గం। అట్టి పూజా విధానములు, అర్చనా వైశిష్ట్యములు, దానివల్ల కలిగే శుభఫలములను తెలుసుకొని ఆచరించుట భక్తులందరి విధి। మంగళప్రదాయకుడగు ఆ పరమేశ్వరుని పూజించుట వల్ల కలుగు శుభఫలితములు ఇంతని చెప్పుట శక్యము కాదు। క్షేమ, స్థైర్య, ధైర్య, విజయ, అభయ, ఆయురారోగ్యములు, ధర్మార్థ కామమోక్షాది చతుర్విధ ఫలపురుషార్థములు, భక్తి జ్ఞాన మోక్ష సాయుధ్యములు, ధన కనక వస్తువాహనములు, ఇష్టగామ్యార్థ ఫలసిద్ధులన్నీ శివానుగ్రహం వలనే కలుగుతాయి। ఐశ్వర్యం ఈశ్వరాదిచ్ఛేద్, ఐశ్వర్యప్రదాత పరమేశ్వరుడు, ఆ పరమేశ్వరుని పూజించు వారికి సకలైశ్వర్యములు సంప్రాప్తిస్తాయి, సర్వ కోరికలు నెరవేరుతాయి। జాతకరీత్యా కలుగు సమస్త శని బాధలు, నవగ్రహ బాధలు తొలగి సర్వ ప్రశాంతతను పొందుతారు। శివుడి ఆజ్ఞ లేనిదే చీమైనా కుట్టదు అన్న ఆర్యోక్తిని అనుసరించి ఆ పరమేశ్వరుడి యొక్క ఆజ్ఞానుగ్రహాలను పొందుటకు మనందరము ఆ స్వామి నామాన్ని జపించి ధ్యానించి స్మరించి తరిద్దాం। ఓం గణనాంత్వ గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిః సీదసదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతీ ధీనామవిత్రియవతు కద్రుద్రాయ ప్రచేతసే మీఢుష్టమాయతవ్యసే వోచే మశంతమగుం హృదే। ఓం శ్రీ శివాయ నమః। ధ్యాయామి ధ్యానం సమర్పయామి। ఓం మహేశ్వరాయ నమః। ఆవాహయామి శంభవే నమః। ఆసనం సమర్పయామి। శశిశేఖరాయ నమః। పాద్యం సమర్పయామి। మహాదేవాయ నమః। అర్ఘ్యం సమర్పయామి। శంకరాయ నమః। ఆచమనీయం సమర్పయామి। శ్రీ గంగాధరాయ నమః। స్నానం ఆపోహిష్ఠామయో భువస్తాన ఊర్జే దధాతన మహేరణాయ చక్షసే యో వః శివతమో రసస్తస్య భాజయతే హనః ఉషతీరివ మాతరః తస్మా అరంగమామవో యస్య క్షయాయ జిన్వథ ఆపో జనయథా జనః। శ్రీమహేశ్వరాయ నమః। స్నానం సమర్పయామి। వస్త్రం యువం వస్త్రాణి పీవసావసాథే యువరచ్ఛిద్రామంతవోహ సర్గాః అవాతిరతమనృతాని విశ్వర్తేన మిత్రావరుణా సచేథే। శ్రీపరమేశ్వరాయ నమః। వస్త్రం సమర్పయామి। యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యత్ సహజం పురస్తాత్ ఆయుష్యమగ్ర్యం ప్రతిముంచ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః జటాధరాయ నమః। యజ్ఞోపవీతం సమర్పయామి। గంధద్వారాన్ దురాధర్షాన్ నిత్యపుష్టాంకరీషిణీం ఈశ్వరీగుం సర్వభూతానాం తామిహోపహ్వయే శ్రియం కైలాసవాసినే నమః। శ్రీగంధాన్ ధారయామి।
आयने ते परायणे दूर्वा रोहन्तु पुष्पिणीः हृदाश्च पुण्डरीकाणि समुद्रस्य गृहायमे ईश्वराय नमः पुष्पं समर्पयामि वनस्पत्युर्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्रीत्रिनेत्राय नमः धूपमाघ्रापयामि साध्यं त्रिवर्तिसंयुक्तं वह्निनायोजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मान्नरकाद्घोराद्दिव्यज्योतिर्नमोऽस्तु ते श्रीसदाशिवाय नमः दीपं दर्शयामि नैवेद्यं श्रीविश्वेश्वराय नमः नारिकेलफलसहितकदलीफलं निवेदयामि मृत्युञ्जयाय नमः ताम्बूलं समर्पयामि फूगीफलैः सकर्पूरैर्नागवल्लीदलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं समर्पयामि भक्तवत्सलाय नमः नीराजनं हिरण्यपात्रं मधोः पूर्णं ददाति मधव्योऽसानीति एकधा ब्रह्मण उपहरति एकधैव यजमान आयुस्तेजो दधाति नीराजनं सन्दर्शयामि हर नमः पार्वतीपतये हर हर महादेव शिवाय नमः मन्त्रपुष्पम् राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तत्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो श्रीसदाशिवाय नमः पादारविन्दयोः सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणं यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर आत्मप्रदक्षिणनमस्कारं समर्पयामि अनया ध्यानावाहनादिषोडशोपचारपूजया भगवान् सर्वात्मकः सर्वं श्री परमेश्वरार्पणमस्तु భక్తిశ్రద్ధలతో పరమేశ్వరుని పాదముల వద్ద పుష్పములుంచి ఆ పరమేశ్వరుడి యొక్క అనుగ్రహాన్ని పొందండి. అథ పురుష సూక్తం ఓం తచ్చయోరావృణేమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తిరస్తునః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వం జిగాతు భేషజం శన్నో అస్తు ద్విపదే శంచతుష్పదే ఓం శాంతి శాంతి శాంతిః సహస్రశీరుషా పురుషః
సహస్రాక్ష సహస్రపాత్ స భూమిం విశ్వతో వృత్వా అత్యతిష్ఠత్ దశాంగులం పురుష ఏవేదగం సర్వం యద్భూతం యచ్చ భవ్యం ఉతామృతత్వస్యేశానః యదన్నేనాతిరోహతి ఏతావానస్య మహిమా అతోజ్యాయాగశ్చ పురుషః పాదోస్య విశ్వభూతాని త్రిపాదస్యామృతం దివి త్రిపాదూర్ధ్వ ఉదయేత్ పురుషః పాదోస్యేహ భవాత్ పునః తతో విశ్వం వ్యక్రామతు శాసననశనే అభి తస్మాద్విరాడజాయత విరాజో అధిపురుషః సజాతో అత్యరిచ్యత పశ్చాత్ భూమిమథో పురః యత్పురుషేణ హవిషా దేవయజ్ఞమతన్వత వసంతో అస్యాసీదాజ్యం గ్రీష్మ ఇద్మ శరద్ధవిః సప్తాస్యాసన్ పరిధయః త్రిః సప్త సమిధః కృతాః దేవాయజ్ఞం తన్వానాః అబధ్నం పురుషం పశుం తం యజ్ఞం బర్హిషి ప్రౌక్షన్ పురుషం జాతమగ్రతః తేన దేవా అయజంత సాధ్యా ఋషయశ్చే తస్మాద్యజ్ఞాత్ సర్వహుతః సంభృతం పృషదాజ్యం పశూగుస్తాగశ్చక్రే వాయవ్యాన్ ఆరణ్యాన్ గ్రామ్యాశ్చే తస్మాద్యజ్ఞాత్ సర్వహుతః అరచస్సామాని జజ్ఞిరే ఛందాగుంసి జజ్ఞిరే తస్మాత్ యజస్తస్మాదజాయత తస్మాదశ్వ అజాయంత ఏకేచో భయాదతః గావోహ జజ్ఞిరే తస్మాత్ తస్మాజ్జాత అజావయః యత్పురుషం వ్యదధుః కతిధా వ్యకల్పయన్ ముఖం కిమస్య కౌ బాహూ కా వూరూపాదావుచ్యేతే బ్రాహ్మణోస్య ముఖమాసీత్ బాహురాజన్యః కృతః ఊరూ తదస్య యద్వై స్యః పద్భ్యాగం శూద్రో అజాయత చంద్రమా మనసో జాతః చక్షోః సూర్యో అజాయత ముఖాదింద్రశ్చాగ్నిశ్చ ప్రాణాద్వాయురజాయత నాభ్యా ఆసీదంతరిక్షం శీర్ష్ణోద్యౌః సమవర్తత పద్భ్యాం భూమిర్దిశశ్రోత్రాత్ తథా లోకాగుం అకల్పయన్ వేదాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసస్తు పారే సర్వాణి రూపాణి విచిత్యధీరః నామాని కృత్వాభివదనయదాస్తే ధాతా పురస్తాద్యముదాజహార శక్రః ప్రవిద్వాన్ ప్రతిశశ్చ తస్రః తమేవం విద్వానమృత ఇహ భవతి నాన్యః పంథా అయనాయ విద్యతే యజ్ఞేన యజ్ఞమయజంత దేవాః తాని ధర్మాణి ప్రథమాన్యాసన్ తేహనాకం మహిమానః సజంతే యత్ర పూర్వే సాధ్యాః సంతి దేవాః అభ్యః సంభూతః పృథివ్యైరసాచ్చ విశ్వకర్మణః సమవర్తతాధి తస్య త్వష్టా విదధత్ రూపమేతి తత్పురుషస్య విశ్వమాజానమగ్రే వేదాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పరస్తాత్ తమేవం విద్వానమృత ఇహ భవతి
नान्यः पन्था विद्यते यदाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषण अमं मनिषण सर्वं मनिषण ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिश्शान्तिश्शान्तिः अथ श्रीसूक्तम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारमार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नस्य तां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्य अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्धिं ददातु मे क्षुत्पिपासामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमूर्धिञ्च सर्वान्निर्नुद मे गृहात् गन्धद्वारान् दुराधर्षान्नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानान्तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागुं रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं
चंद्रं हिरण्मयीं लक्ष्मीं जातवेदो ममावह तं महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ निधनपतये नमः ॐ निधनपतान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ सर्वाय नमः ॐ सर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ ज्वलाय नमः ॐ ज्वललिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः ॐ नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय च रुद्राय रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः च नमो नमश्च च नमस्ताम्राय ताम्राय नमश्च च नमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः च नमो नमश्च च नमः शृङ्गाय शृङ्गाय नमश्च च नमः शृङ्गाय नमः शृङ्गाय शृङ्गाय नमो नमः शृङ्गाय च शृङ्गाय नमो नमः शृङ्गाय च शृङ्गाय च शृङ्गाय शृङ्गाय च पशुपतये पशुपतये च शृङ्गाय शृङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च च नम उग्रायोग्राय नमश्च च नम उग्राय नम उग्रायोग्राय नमो नम उग्राय च चोग्राय नमो नम उग्राय च उग्राय च चोग्रायोग्राय च भीमाय भीमाय चोग्रायोग्राय च भीमाय च भीमाय भीमाय च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः च नमो नमश्च च नमो अग्रे वधाय अग्रे वधाय नमश्च च नमो अग्रे वधाय नमो अग्रे वधाय अग्रे वधाय नमो नमो अग्रे वधाय च चाग्रे वधाय नमो नमो अग्रे वधाय च
అగ్రవధాయ చాగ్రవధాయ అగ్రవధాయ చ దూరే వధాయ చ అగ్రవధాయ అగ్రవధాయ చ దూరే వధాయ అగ్రవధాయేత్యగ్రే వధాయ చదూరే వధాయ దూరే వధాయ చ చదూరే వధాయ చ చదూరే వధాయ చ చదూరే వధాయ చ దూరే వధాయ చ చదూరే వధాయ దూరే వధాయ చ నమో నమశ్చ దూరే వధాయ దూరే వధాయ చ నమః దూరే వధాయేతి దూరే వధాయ చ నమో నమశ్చ జనమో హంత్రే హంత్రే నమశ్చ జనమో హంత్రే నమో హంత్రే హంత్రే నమో నమో హంత్రే చ చ హంత్రే నమో నమో హంత్రే చ హంత్రే చ చ హంత్రే హంత్రే చ హనీయసే హనీయసే చ హంత్రే హంత్రే చ హనీయసే చ హనీయసే హనీయసే చ చ హనీయసే చ చ హనీయసే చ చ హనీయసే చ హనీయసే చ చ హనీయసే హనీయసే చ నమో నమశ్చ హనీయసే హనీయసే చ నమః చ నమో నమశ్చ చ నమో వృక్షేభ్యో నమశ్చ చ నమో వృక్షేభ్యః నమో వృక్షేభ్యో వృక్షేభ్యో నమో నమో వృక్షేభ్యో హరికేశేభ్యో హరికేశేభ్యో వృక్షేభ్యో నమో నమో వృక్షేభ్యో హరికేశేభ్యః వృక్షేభ్యో హరికేశేభ్యో హరికేశేభ్యో వృక్షేభ్యో వృక్షేభ్యో హరికేశేభ్యో నమో నమో హరికేశేభ్యో వృక్షేభ్యో వృక్షేభ్యో హరికేశేభ్యో నమః హరికేశేభ్యో నమో నమో హరికేశేభ్యో హరికేశేభ్యో నమస్తారాయ తారాయ నమో హరికేశేభ్యో హరికేశేభ్యో నమస్తారాయ హరికేశేభ్య ఇతి హరి కేశేభ్యః నమస్తారాయ తారాయ నమో నమస్తారాయ నమో నమస్తారాయ నమో నమస్తారాయ నమః తారాయ నమో నమస్తారాయ తారాయ నమః శంభవే శంభవే నమస్తారాయ తారాయ నమః శంభవే నమః శంభవే శంభవే నమో నమః శంభవే చ చ శంభవే నమో నమః శంభవే చ శంభవే చ చ శంభవే శంభవే చ మయో భవే చ శంభవే శంభవే చ మయో భవే శంభవ ఇతి శంభవే చ మయో భవే మయో భవే చ చ మయో భవే చ చ మయో భవే చ చ మయో భవే చ మయో భవే చ చ మయో భవే మయో భవే చ నమో నమశ్చ మయో భవే మయో భవే చ నమః మయో భవ ఇతి మయః భవే చ నమో నమశ్చ చ నమః శంకరాయ శంకరాయ నమశ్చ చ నమః శంకరాయ నమః శంకరాయ శంకరాయ నమో నమః శంకరాయ చ చ శంకరాయ నమో నమః శంకరాయ చ శంకరాయ చ చ శంకరాయ శంకరాయ చ మయస్కరాయ మయస్కరాయ చ శంకరాయ శంకరాయ చ మయస్కరాయ శంకరాయేతి శంకరాయ చ మయస్కరాయ మయస్కరాయ చ చ మయస్కరాయ చ చ మయస్కరాయ చ చ మయస్కరాయ చ మయస్కరాయ చ చ మయస్కరాయ మయస్కరాయ చ నమో నమశ్చ మయస్కరాయ మయస్కరాయ చ నమః మయస్కరాయేతి మయః కరాయ చ నమో నమశ్చ చ నమః శివాయ శివాయ నమశ్చ చ నమః శివాయ నమః శివాయ శివాయ నమో నమః శివాయ చ చ శివాయ నమో నమః శివాయ చ శివాయ చ చ శివాయ శివాయ చ శివతరాయ శివతరాయ చ శివాయ శివాయ చ శివతరాయ చ శివతరాయ శివతరాయ చ చ శివతరాయ చ చ శివతరాయ చ చ శివతరాయ చ శివతరాయ చ చ శివతరాయ శివతరాయ చ నమో నమశ్చ శివతరాయ శివతరాయ చ నమః శివతరాయేతి శివతరాయ చ నమో నమశ్చ చ నమస్తీర్థ్యాయ తీర్థ్యాయ నమశ్చ చ నమస్తీర్థ్యాయ త్రిదళం త్రిగుణాకారం త్రినేత్రం చ త్రియాయుధం త్రిజన్మ పాప సంహారం ఏక బిల్వం శివార్పణం త్రిశాఖైర్బిల్వపత్రైశ్చ అచ్ఛిద్రైః కోమలైః శుభైః
తవ పూజాం కరిష్యామి ఏక బిల్వం శివార్పణం సర్వత్రైలోక్య కర్తారం సర్వత్రైలోక్య పాలనం సర్వత్రైలోక్య హర్తారం ఏక బిల్వం శివార్పణం నాగాధిరాజ వలయన్ నాగహారేణ భూషితం నాగకుండల సంయుక్తం ఏక బిల్వం శివార్పణం అక్షమాలాధరం రుద్రం పార్వతీ ప్రియవల్లభం చంద్రశేఖరమీశానం ఏక బిల్వం శివార్పణం త్రిలోచనం దశభుజం దుర్గాదేహార్ధధారిణం విభూత్యభ్యర్చితం దేవం ఏక బిల్వం శివార్పణం త్రిశూలధారిణం దేవం నాగాభరణసుందరం చంద్రశేఖరమీశానం ఏక బిల్వం శివార్పణం గంగాధరాంబికానాథం ఫణికుండలమండితం కాలకాలం గిరీశం చ ఏక బిల్వం శివార్పణం శుద్ధస్ఫటిక సంకాశం శితికంఠం కృపానిధిం సర్వేశ్వరం సదాశాంతం ఏక బిల్వం శివార్పణం సచ్చిదానంద రూపం చ పరానందమయం శివం వాగీశ్వరం చిదాకాశం ఏక బిల్వం శివార్పణం శిపివిష్టం సహస్రాక్షం దుందుభ్యం చ నిషంగిణం హిరణ్యబాహుం సేనాన్యం ఏక బిల్వం శివార్పణం అరుణం వామనంతారం వాస్తవ్యం చైవ వాస్తవం జ్యేష్ఠం కనిష్టం వైశంతం ఏక బిల్వం శివార్పణం హరికేశం సనందీశం ఉచ్చైర్ఘోషం సనాతనం అఘోరరూపకం కుంభం ఏక బిల్వం శివార్పణం పూర్వజావరజం యామ్యం సూక్ష్మతస్కరనాయకం నీలకంఠం జఘన్యం చ ఏక బిల్వం శివార్పణం సురాశ్రయం విషహరం వర్మిణం చ వరుధినం మహాసేనం మహావీరం ఏక బిల్వం శివార్పణం కుమారం కుశలం కూప్యం వదాన్యం చ మహారథం తౌర్యత్రయం చ దేవం చ ఏక బిల్వం శివార్పణం దశకర్ణం లలాటాక్షం పంచవక్త్రం సదాశివం అశేష పాప సంహారం ఏక బిల్వం శివార్పణం నీలకంఠం జగన్ద్వంద్వం దీననాథం మహేశ్వరం మహాపాపహరం శంభుం ఏక బిల్వం శివార్పణం చూడామణీకృత విధుం వలయీకృత వాసుకిం కైలాసనిలయం భీమం ఏక బిల్వం శివార్పణం కర్పూరకుందధవళం నరకార్ణవతారకం కరుణామృత సింధుం చ ఏక బిల్వం శివార్పణం మహాదేవం మహాత్మానాం భుజంగాధిపకంకణం మహాపాపహరం దేవం ఏక బిల్వం శివార్పణం భూతేశం ఖండపరుషం వామదేవం పినాకినం వామే శక్తిధరం శ్రేష్టం ఏక బిల్వం శివార్పణం ఫాళేక్షణం విరూపాక్షం శ్రీకంఠం భక్తవత్సలం నీలలోహిత ఖట్వాంగం ఏక బిల్వం శివార్పణం కైలాసవాసినం భీమం కఠోరం త్రిపురాంతకం వృషాంకం వృషభారూఢం ఏక బిల్వం శివార్పణం సామప్రియం సర్వమయం భస్మోద్ధూళిత విగ్రహం మృత్యుంజయం లోకనాథం ఏక బిల్వం శివార్పణం దారిద్ర్యదుఃఖహరణం రవిచంద్రానలేక్షణం మృగపాణిం చంద్రమౌళిం ఏక బిల్వం శివార్పణం సర్వలోకభయాకారం సర్వలోకైకసాక్షిణం నిర్మలం నిర్గుణాకారం ఏక బిల్వం శివార్పణం సర్వతత్వాత్మకం సాంబం సర్వతత్వవిదూరకం సర్వతత్వస్వరూపం చ ఏక బిల్వం శివార్పణం
సర్వలోక గురుం స్థానం సర్వలోక వరప్రదం సర్వలోకైక నేత్రం చ ఏక బిల్వం శివార్పణం మన్మథోద్ధరణం చైవం భవభర్గం పరాత్మకం కమలాప్రియ పూజ్యం చ ఏక బిల్వం శివార్పణం తేజోమయం మహాభీమం ఉమే శంభస్మలేపనం భవరోగవినాశం చ ఏక బిల్వం శివార్పణం స్వర్గాపవర్గఫలదం రఘునాథవరప్రదం నగరాజసుతాకాంతం ఏక బిల్వం శివార్పణం మంజీరపాదయుగళం శుభలక్షణలక్షితం ఫణిరాజ విరాజం చ ఏక బిల్వం శివార్పణం నిరామయం నిరాధారం నిస్సంగం నిష్ప్రపంచకం తేజోరూపం మహారౌద్రం ఏక బిల్వం శివార్పణం సర్వలోకైక పితరం సర్వలోకైక మాతరం సర్వలోకైక నాథం చ ఏక బిల్వం శివార్పణం చిత్రాంబరం నిరాభాసం వృషభేశ్వరవాహనం నీలగ్రీవం చతుర్వక్త్రం ఏక బిల్వం శివార్పణం రత్నకంచుక రత్నేశం రత్నకుండలమండితం నవరత్నకిరీటం చ ఏక బిల్వం శివార్పణం దివ్యరత్నాంగుళే స్వర్ణకంఠాభరణభూషితం నానారత్నమణిమయం ఏక బిల్వం శివార్పణం రత్నాంగుళీయ విలసత్కరశాఖానఖప్రభం భక్తమానసగేహం చ ఏక బిల్వం శివార్పణం వామాంగభాగ విలసదంబికావీక్షణం ప్రియం పుండరీక నిభాక్షం చ ఏక బిల్వం శివార్పణం సంపూర్ణకామదం సౌఖ్యం భక్తేష్టఫలకారణం సౌభాగ్యదం హితకరం ఏక బిల్వం శివార్పణం నానాశాస్త్రగుణోపేతం స్ఫురన్ మంగళ విగ్రహం విద్యావిభేదరహితం ఏక బిల్వం శివార్పణం అప్రమేయగుణాధారం వేదకృద్రూప విగ్రహం ధర్మాధర్మ ప్రవృత్తిం చ ఏక బిల్వం శివార్పణం గౌరీవిలాసవదనం జీవజీవ పితామహం కల్పాంతభైరవం శుభ్రం ఏక బిల్వం శివార్పణం సుఖదం సుఖనాశం చ దుఃఖదం దుఃఖనాశనం దుఃఖావతారం భద్రం చ ఏక బిల్వం శివార్పణం సుఖరూపం రూపనాశం సర్వధర్మఫలప్రదం అతీంద్రియం మహామాయం ఏక బిల్వం శివార్పణం సర్వపక్షిమృగాకారం సర్వపక్షిమృగాధిపం సర్వపక్షిమృగాధారం ఏక బిల్వం శివార్పణం జీవాధ్యక్షం జీవవంద్యం జీవజీవనరక్షకం జీవకృజ్జీవహరణం ఏక బిల్వం శివార్పణం విశ్వాత్మానం విశ్వవంద్యం వజ్రాత్మం వజ్రహస్తకం వజ్రేశం వజ్రభూషం చ ఏక బిల్వం శివార్పణం గణాధిపం గణాధ్యక్షం ప్రళయానలనాశకం జితేంద్రియం వీరభద్రం ఏక బిల్వం శివార్పణం త్ర్యంబకం మృడం శూరం అరిషడ్వర్గనాశనం దిగంబరం క్షోభనాశం ఏక బిల్వం శివార్పణం కుందేందుశంఖధవళం త్రిభిరక్షిభిరుజ్వలం కాళాగ్నిరుద్రం సర్వజ్ఞం ఏక బిల్వం శివార్పణం కంబుగ్రీవం కంబుకంఠం ధైర్యదం ధైర్యవర్ధకం శార్దూలచర్మ వసనం ఏక బిల్వం శివార్పణం జగదుత్పత్తి హేతుం చ జగత్ ప్రళయకారణం పూర్ణానందస్వరూపం చ ఏక బిల్వం శివార్పణం సర్గకేశం మహత్తేజం పుణ్యశ్రవణకీర్తనం బ్రహ్మాండనాయకం తారం ఏక బిల్వం శివార్పణం మందారమూల నిలయం మందారకుసుమ ప్రియం
బృందారక ప్రియతరం ఏక బిల్వం శివార్పణం మహేంద్రియం మహాబాహుం విశ్వాస పరిపూరకం సులభాసులభం లభ్యం ఏక బిల్వం శివార్పణం బీజాధారం బీజపూరం నిర్బీజం బీజవృద్ధిదం పరేశం బీజనాశం చ ఏక బిల్వం శివార్పణం ధూర్జటిం పింగళజటం జటామండలమండితం కర్పూరగౌరం గౌరీశం ఏక బిల్వం శివార్పణం సురావాసం జనావాసం యోగీశం యోగిపుంగవం యోగదం యోగినాం సింహం ఏక బిల్వం శివార్పణం ఉత్తమానుత్తమం తత్వం అంధకాసురసూదనం భక్తకల్పద్రుమస్తోమం ఏక బిల్వం శివార్పణం విచిత్రమాల్యవసనం దివ్యచందనచర్చితం విష్ణుబ్రహ్మాదివంద్యం చ ఏక బిల్వం శివార్పణం కుమారపితరం దేవం సితచంద్రకళాధరం బ్రహ్మశత్రుం జగన్మిత్రం ఏక బిల్వం శివార్పణం లావణ్యమధురాకారం కరుణారసవారిధిం భ్రువోర్మధ్యే సహస్రార్చం ఏక బిల్వం శివార్పణం జటాధరం పావకాక్షం రుక్షేశం భూమినాయకం కామదం సర్వదా గమ్యం ఏక బిల్వం శివార్పణం శివం శాంతం ఉమానాథం మహాధ్యానపరాయణం జ్ఞానప్రదం కృత్తివాసం ఏక బిల్వం శివార్పణం వాసుక్యురగహారం చ లోకానుగ్రహకారణం జ్ఞానప్రదం కృత్తివాసం ఏక బిల్వం శివార్పణం శశాంకధారిణం భర్గం సర్వలోకైకశంకరం శుద్ధం చ శాశ్వతం నిత్యం ఏక బిల్వం శివార్పణం శరణాగతి దీనార్థి పరిత్రాణపరాయణం గంభీరం చ వషట్కారం ఏక బిల్వం శివార్పణం భోక్తారం భోజనం భోజ్యం జేతారం జితమానసం కరణం కారణం జిష్ణుం ఏక బిల్వం శివార్పణం క్షేత్రజ్ఞం క్షేత్రపాలం చ పరార్థైక ప్రయోజనం వ్యోమకేశం భీమవేషం ఏక బిల్వం శివార్పణం భవఘ్నం తర్ణోపేతం కోదిష్ఠయమనాశకం హిరణ్యగర్భం హేమాంగం ఏక బిల్వం శివార్పణం దక్షం చాముండజనకం మోక్షదం మోక్షనాయకం హిరణ్యదం హేమరూపం ఏక బిల్వం శివార్పణం మహాశ్మశాన నిలయం ప్రచ్ఛన్న స్ఫటిక ప్రభం వేదాశ్వం వేద రూపం చ ఏక బిల్వం శివార్పణం స్థిరం ధర్మముమానాథం బ్రహ్మణ్యం చాశ్రయం విభుం జగన్నివాసం ప్రథమం ఏక బిల్వం శివార్పణం రుద్రాక్షమాలాభరణం రుద్రాక్ష ప్రియవత్సలం రుద్రాక్షభక్తసంస్తోమం ఏక బిల్వం శివార్పణం ఫణీంద్రవిలసత్కంఠం భుజంగాభరణప్రియం దక్షాధ్వరవినాశం చ ఏక బిల్వం శివార్పణం నాగేంద్రవిలసత్కర్ణం అహీంద్రవలయావృతం మునివంద్యం మునిశ్రేష్టం ఏక బిల్వం శివార్పణం మృగేంద్రచర్మ వసనం మునీనామేకజీవనం సర్వదేవాదిపుణ్యం చ ఏక బిల్వం శివార్పణం ఆంగికం భువనం యస్య వాచికం సర్వవాంగ్మయం ఆహార్యం చంద్రతారాది తం వందే సాత్వికం శివం. ఏ పరమేశ్వరునికైతే ఈ సమస్త భువనములన్నీ శరీరముగా ఉన్నవో, ఏ శివునికైతే వాంగ్మయమంతయు భాషగా ఉన్నదో,